తెలంగాణ ప్రభుత్వం విద్యారంగాన్ని పట్టించుకోవట్లేదంటూ అఖిల భారత విద్యార్థి పరిషత్ అసెంబ్లీ ముట్టడికి ప్రయత్నించింది. అది గమనించిన పోలీసులు అలర్ట్ అయ్యారు. ఒక్కసారిగా వచ్చిన విద్యార్థులను అసెంబ్లీ దరిదాపుల్లోకి రానివ్వకుండా అడ్డుకోవాలని చూశారు. అయితే విద్యార్థులు మెరుపు వేగంతో దూసుకొచ్చారు. అసెంబ్లీ గేటు ఎక్కి దూకేందుకు కొందరు ప్రయత్నించారు. బారికేడ్లను పక్కకు నెట్టేందుకు కొందరు ప్రయత్నించారు. ఇలా ఎవరికి వాళ్ళు గట్టిగానే ట్రై చేశారు. అటు పోలీసులు కూడా అంతే గట్టిగా వారిని అడ్డుకున్నారు. ఆ క్రమంలో తీవ్ర ఉద్రిక్త పరిస్థితులు ఏర్పడ్డాయి. చాలా మంది విద్యార్థులు అక్కడే బైఠాయించి ప్రభుత్వానికి వ్యతిరేకంగా నినాదాలతో హోరెత్తించారు. ఎంతకీ పరిస్థితి అదుపులోకి రాకపోవడంతో పోలీసులు ఇక లాఠీలు బయటకు తీశారు. బారికేడ్లపై నుంచి గేట్లోకి దూకేందుకు ప్రయత్నిస్తున్న విద్యార్థులను బలంగా అడ్డుకున్నారు. చాలా మంది అమ్మాయిలు కూడా అక్కడే పడుకొని ధర్నా చేస్తుంటే మహిళా పోలీసులు వాళ్లను అదుపులోకి తీసుకొని అక్కడి నుంచి వ్యాన్లో తరలించారు. ఇలా ABVP తలపెట్టిన అసెంబ్లీ ముట్టడి కార్యక్రమం తీవ్ర ఉద్రిక్తతకు దారితీసింది. కేసీఆర్